2026년부터 노년층에게 유리한 제도 10가지가 전면 시행됩니다. 기초연금 대상이 43만 명 더 늘고 노인 일자리는 115만 개로 확대됩니다. 집에서 진료받는 통합돌봄과 AI 응급감지 서비스가 전국으로 확대되고 모든 복지시설은 간호 인력을 반드시 배치해야 합니다. 65세 이상 저소득층은 평생교육과 국가자격증을 무료로 받고 노인 학대 처벌과 차별 금지가 법으로 강화됩니다. 또한 지역가입자의 국민연금 보험료는 정부가 절반 지원하고 초저가 주택 보유자의 주택연금은 더 많이 받게 됩니다. 마지막으로 찾아가는 복지 상담이 의무화됩니다.